సాడత ప్రార్థన త్లాసి నేట సమాచార్ తారీఖ్ ఫిబ్రవరి 19 2024 జగ్దునియాత సమాచార్ రష్యా ప్రతిపక్ష నేత అలెక్సీ నావల్నీ అనుమానాస్పదంనే జైల్దే సాతోర్ వోనూర్ అభిమానుల్ కీత ఆందోళన్ తున్బెంద హాక్కే కియాన్ సాటి పోలీస్ లాఠీచార్జ్ కీసేర్ మంతేర్ వోన్ శ్రద్ధాంజలి వెహ్కోమ్ ఇంజేర్ వాయవలీర్క్ బెంద హక్కే అరెస్ట్ కీసేర్ మంతేర్ అంతరిక్షంనే రష్యా అణ్వాయుధామున్ సారీ కియేన ఇంజేర్ సూడ్సేర్ మంత ఇంజేర్ అమెరికా నిఘా విభాగ కమిటీ చైర్మన్ ప్రతిపక్ష రిపబ్లికన్ పార్టీ ఎంపీ మైక్ టర్నర్ వెహ్వల్ దేశనే నే ఆయవ జగ్దునియాతే సంచలన వార్త ఆసి సోడిత पाकिस्तान देश ने वोट क्वाटवल आसी 10 रोज का आसेक मंतंग तेरी पूना सरकार उद्वडगा उंडे गडबड ताक्सेरेन मंता बोर प्रधानी आयन इन्वल उंडे तेरी करेमायवक मंता जोके पालिस्तानतुन प्रत्येक देशना होदा सियान साटी अमेरिका अनि दुनियतंग देशाल कीवल कोसीतुन इज्राइल आपूसीसेर मंता आयत्वार्थ नेटी आत कैबिनेट मीटिंग ने उंदी डिक्लरेशन दुन आमोदन कीता देशना समाचार देश नेन वेल्ले चोकोट्नोर ప్రతిష్టాత్మకమైన ప్రధాని ఇంజర్ నరేంద్ర మోదీ నిల్తోర్ 44% ప్రజా ఆదరణతే ఇద్ హాసిల్ కీతోర్ మూడ్ ఆఫ్ ద నేషన్ పొర్రోల్ దే ఇండియా టుడే కీత సర్వే వెహ్త 1000 కరోడ్ రూప్యన పెట్టుబడితే మాదేశ్నే ఉండే రెండు సెమీకండక్టర్ ప్లాంట్ క్వాంతంగ్ ఇంజేర్ కేంద్రంనోర్ ఐటీ ఎలక్ట్రానిక్స్ మంత్రి రాజీవ్ చంద్రశేఖర్ వెహ్తోర్ రాష్ట్రంన సమాచార్ రాష్ట్రం వేనే సుద్రేమాయాన్ సాటిపూర రాష్ట్రం నే మెగా మాస్టర్ ప్లాన్ మందన ఇన్వాల్ తమ్వ సర్కార్ ద లక్ష్య ఇంజేర్ ముఖ్యమంత్రి రేవంత్ రెడ్డి ఇత్తోర్ తెలంగాణ తున్ 2050 మెగా మాస్టర్ ప్లాన్ తయార్ కిసర్ మంతోం ఇంజర్ వెహ్తోర్ ఆదివాసిర సుద్రాంత్ లాసి ఆదివాసిర్క్ సాడా ఇలాజ్ మన్లే రోన్ నౌకరీన్ సియాన్ సాటి తమ్వ సర్కార్ కామ్ తుంగంత ఇంజర్ ఉప ముఖ్యమంత్రి బట్టి విక్రమార్క ఇత్తోర్ జిల్లాత సమాచార్ కేస్లాపూర్ నాగోబ మహాల్త హుండీతున్ మెస్రమురోర్ పాట్లల్ మెస్రం వెంకట్రావ్ అని గోపాలకృష్ణ మఠ కార్యనిర్వహణ అధికారి భూమయ్య అన్మున్నె ఆయత్వార్త్ నేటి కహ్తేర్ సంధి మిసిడి కీసి 1983 హాజర్క్న ఆదాయం వాత జాతీయ స్థాయి అథ్లెటిక్స్ పోటీనే జిల్లాతే సాడ కరివల్ కాండి సోనేత పదక్ హాసిల్ కీతోర్ గుజరాత్ అహ్మదాబాద్ నే ఆత 19దో జాతీయ ఇంటర్ డిస్ట్రిక్ట్ జూనియర్ అథ్లెటిక్స్ మీట్ పోటీనే జిల్లాతోర్ సాడకాండి చోకోట్న ప్రతిభ తోహ్తోర్ ఖేల్ సమాచార్ ఐత్వార్త్ నేటి మార్త 3వ టెస్ట్ మ్యాచ్నే టీం ఇండియా ఇంగ్లాండున్ 434 రన్క్నే హరికీసి ఇతిహాస్ రచ్చికీత ప్రో కబ్బడి సీజన్ 10 దాహాతే తమిళ్ తలైవాస్ జోర్దార్ జీత్ హాసిల్ కీత ఐత్వార్త్ నేటి తమిళ్ తలైవాస్ 74-37 తేడాతే బెంగాల్ వారియర్ సున్ హారీ కీత మోదోల్ జోకా ఆసియా వేలోక్న బ్యాడ్మింటన్ టీం ఛాంపియన్షిప్నే ఇండియా టీం ఇతిహాస్ రచ్చికీత తేన్ తొల్లే ఉంది గిరె పదక్ హాసిల్ కీయమకి ఇండియా ఇద్జోక సోనేత పదక్ హాసిల్ కీత నేట ఇతిహాస్ 1911 సాల్దే నేట దివోస్నే ప్రీక్వేల్ వేర్ ఫ్రెంచి దేశ్నో రాందూర్ వేర్ మొదోల్ జోక మా భారత్ దేశ్నే అలహాబాద్ నల్తే నైనివేరి పొర్రోడ మోటార్ తాకుస్తోర్ 1745 సాల్దే నేట దివోస్నే ఇటలీ శాస్త్రవేత్త అలెస్సాండ్రో వోల్టా బ్యాటరీతూన్ ఆవిష్కర్ కీతోర్ వేననేన్ పుట్ట దివోస్ సాత సాల్ 1827 1836 సాల్దే నేట దివోస్నే రామకృష్ణ పరమహంస ఆధ్యాత్మిక గురువున పుట్టనేన్ దివోస్ సాత సాల్ 1886 నేట సమాచార్ ఇగ్గే మహాంతోన్